헤이, 나는 냉장고인데 너 왜 문 열고 멍 때려? 찬 공기 다 나가잖아. 문 10초만 열어도 내부 온도 5도 올라가거든? 그거 다시 냉각하려고 내가 얼마나 전기 쓰는지 알아? 헤이! 나는 냉동실 서랍인데 3년 3개월 아직도 여기 있어. 냉동이면 영원할 줄 알지? 가정용 냉동은 영하 18도라 산화 계속 진행돼. 6개월 넘으면 맛도 영양도 끝이야. 헤이! 나는 문 쪽 선반인데 왜 우유를 여기 꽂아? 문 쪽이 온도가 제일 높아. 열고 닫을 때마다 10도까지 올라간다고. 유제품은 안쪽 중간 칸에 넣어. 제발 한 번만 생각하고 넣어줘. 헤이! 나는 컴프레서인데 24시간 365일 쉬는 날이 없어. 너네 집 전기세 1등 공신이 나야. 벽에서 10cm만 띄워줘. 방열이 안 돼서 나 터진다. 헤이! 나는 야채 칸인데 왜 상추를 비닐째로 던져놔? 에틸렌가스 알아? 사과 옆에 채소 넣으면 사과가 숙성가스 뿜어서 채소 다 시들어. 과일이랑 채소는 분리보관이 기본이라고.